나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀봐도 행복해져버려 주 귀여운 나라 미안해 이렇게 태어났어 미안해 주 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 주 귀여운 내가 미안해 전화부적 확세인이라서 미안해 주 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹받쥬 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 엄마 이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답은 와! 기대됐다! 주 너무 재밌어서 미안해 이렇게 재밌어서 미안해 주 계속 보게 돼서 미안해 우리는 오마이 이비키네 친구들 예! 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 주 귀여운 나라 미안해 이렇게 태어나서 미안해 주 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 주 귀여운 내가 미안해 전화본적 박세인이라서 미안해 주 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹받죠 하하하하하하 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야 엄마의 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오 비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답은 와 기대됐다 추 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 변한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 뒷머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추 귀여운 나라 미안해 이렇게 태어나서 미안해 추 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 추 귀여운 내가 미안해 전화본적 확세인이라서 미안해 추 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹받쥬 하하하하하하 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야아 으에에에에 어 마 이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키 내 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와 기대됐다 너무 재밌어서 미안해 이렇게 재밌어서 미안해 계속 보게 돼서 미안해 우리는 오마이비키 친구들 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 미안해 주 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 주 귀여운 내가 미안해 전화본 적 확세인이라서 미안해 주 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 봤죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 엄마 이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답은 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 쪽이 아닌데 미안해 추! 귀여운 내가 미안해 전화 본 척 박세인이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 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 오늘은 뭘 할까? 재밌는 놀이 한답은 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 볼엔 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어났어 미안해 추! 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 추! 귀여운 내가 미안해 전화본 적 박세인이라서 미안해 추! 노래를 잘했어 미안해 천교 1등 까지 해서 미안해 사실은 안 미안한데 킹받죠 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 으에에에에에에에에에에 오마이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까? 재밌는 놀이 한답뿔 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 추! 귀여운 내가 미안해 전화부적 학생이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 봤죠 자기가 노래를 잘한다고 생각하는 게 킹 봤는다 뭐라고? 야! 왜? 엄마 이 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 키링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답은 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이 리키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 추! 귀여운 내가 미안해 전화부적! 박세인이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 하하하하 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 으에에에에에에에에에에에에 마이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와 기대됐다 추 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추 계속 보게 돼서 미안해 우리는 오마이비키티 친구들 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 뒷머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 추 귀여운 나라 미안해 이렇게 태어나서 미안해 추 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 추 귀여운 내가 미안해 전화무척 학생이라서 미안해 추 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹받쥬 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 왜? 왜? 오마이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키들 친구들 예! 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 뒷머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 쪽이 아닌데 미안해 추! 귀여운 내가 미안해 전화 본 척 학생이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 으하하하하하 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 엄마의 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 키링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어났어 미안해 추! 어쩌면 좋아 미안해 귀여운 쪽이 아닌데 미안해 추! 귀여운 내가 미안해 전화 본 척 학생이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 왜? 엄마의 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키 내 집으로 오늘은 뭘 할까? 재밌는 놀이 한답은 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 쪽이 아닌데 미안해 추! 귀여운 내가 미안해 전화 본 척 학생이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹받쥬 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 왜! 왜! 엄마 이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오! 비키네 집으로 오늘은 뭘 할까? 재밌는 놀이 한답뿐 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어났어 미안해 추! 어쩌면 좋아 미안해 귀여운 쪽이 아닌데 미안해 추! 귀여운 내가 미안해 전화본적 박세인이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹받쥬 좋아 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 응 으아아아아아아아악 으아아아아아아아아아아 어마이 비키를 한 번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와 기대됐다 너무 재밌어서 미안해 이렇게 재밌어서 미안해 계속 보게 돼서 미안해 우리는 오마이비키 친구들 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포랜 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀봐도 행복해져버려 주 귀여운 나라 미안해 이렇게 태어났어 미안해 주 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 주 귀여운 내가 미안해 전화부적 학생이라서 미안해 주 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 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 엄마의 위키를 한 번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와! 기대됐다! 주 너무 재밌어서 미안해 이렇게 재밌어서 미안해 주 계속 보게 돼서 미안해 우리는 오마이비키 친구들 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 볼엔 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀봐도 행복해져 버려 응 주 귀여운 나라 미안해 이렇게 태어나서 미안해 주 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 주 귀여운 내가 미안해 전화 본 척 학생이라서 미안해 주 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 엄마 이비키를 한 번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 키링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답은 와! 기대됐다! 주 너무 재밌어서 미안해 이렇게 재밌어서 미안해 주 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 주 귀여운 나라 미안해 이렇게 태어나서 미안해 주 어쩌면 좋아 미안해 귀여운 초기 아닌데 미안해 주 귀여운 내가 미안해 전화부적 박세인이라서 미안해 주 노래를 잘해서 미안해 전교 1등 까지 해서 미안해 전교 1등 까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야 왜 엄마의 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키 내 집으로 오늘은 뭘 할까 재밌는 놀이 한답은 와! 기대됐다! 주 너무 재밌어서 미안해 이렇게 재밌어서 미안해 주 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 볼엔 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀봐도 행복해져 버려 응 주 귀여운 나라 미안해 이렇게 태어나서 미안해 주 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 전화 본 척 전화 본 척 학생이라서 미안해 주 노래를 잘해서 미안해 전교 1등까지 해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야 왜 엄마의 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 키링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오 비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와 기대됐다 추 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추 계속 보게 돼서 미안해 우리는 오마이비키 친구들 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추 귀여운 나라 미안해 이렇게 태어나서 미안해 추 어쩌면 좋아 미안해 귀여운 쪽이 아닌데 미안해 추 귀여운 내가 미안해 전화 본 척 확세인이라서 미안해 추 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 야! 아아악 에앗 어머이 비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키 내 집으로 오늘은 뭘 할까 재밌는 놀이 한답은 와 기대됐다 추 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추 계속 보게 돼서 미안해 우리는 오마이비키 친구 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀봐도 행복해져버려 주 귀여운 나라 미안해 이렇게 태어나서 미안해 주 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 주 귀여운 내가 미안해 전화보적 박세인이라서 미안해 주 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹받쥬 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 엄마 이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와 기대됐다 주 너무 재밌어서 미안해 이렇게 재밌어서 미안해 주 계속 보게 돼서 미안해 우리는 오마이비키 친구들 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 주 귀여운 나라 미안해 이렇게 태어나서 미안해 주 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 주 귀여운 내가 미안해 전화부적 박세인이라서 미안해 주 노래를 잘해서 미안해 청교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 하하하하하하 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 에이! 으마 이비키를 한 번 보게 되면 멈출 수 가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록 한 스티커 기링 달린 가방을 메고 야 갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키 내 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 추! 귀여운 내가 미안해 전화 본 척! 학생이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받쥬 하하하하하하 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 하하하하하하 엄마 이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까? 재밌는 놀이 한답은 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어났어 미안해 추! 어쩌면 좋아 미안해 귀여운 쪽이 아닌데 미안해 추! 귀여운 내가 미안해 전화 본 척 확세인이라서 미안해 추! 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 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 오늘은 뭘 할까? 재밌는 놀이 한답은 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어났어 미안해 추! 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 추! 귀여운 내가 미안해 전화본 적 박세인이라서 미안해 추! 노래를 잘했어 미안해 전교 1등 까지 해서 미안해 사실은 안 미안한데 킹받죠 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 엄마의 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 볼엔 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 추! 귀여운 내가 미안해 전화 본 척 학생이라서 미안해 추! 노래를 잘했어 미안해 천교 1등 까지 해서 미안해 사실은 안 미안한데 킹받죠 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 엄마 이비키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까? 재밌는 놀이 한답은 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이 이비키 친구들 예! 나 자신이 나 자신을 사랑해 주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 족이 아닌데 미안해 추! 귀여운 내가 미안해 전화본 적 박세인이라서 미안해 추! 노래를 잘했어 미안해 천교 1등 까지 해서 미안해 사실은 안 미안한데 킹받죠 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 으에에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  멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 앨록달록한 스티커 앨록달록한 스티커 키링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답뿐 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 꾸게 돼서 미안해 우리는 오마이비키 친구들 Yeah! 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 볼엔 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀봐도 행복해져 버려 귀여운 나라 미안해 이렇게 태어나서 미안해 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 주 귀여운 내가 미안해 전화보적 학생이라서 미안해 노래를 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 받죠 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 왜? 엄마의 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키 내 집으로 오늘은 뭘 할까 재밌는 놀이 한다 뿌 와! 기대됐다! 추! 너무 재밌어서 미안해 이렇게 재밌어서 미안해 추! 계속 보게 돼서 미안해 우리는 오마이비키 친구들 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 볼엔 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀봐도 행복해져 버려 응 추! 귀여운 나라 미안해 이렇게 태어나서 미안해 추! 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 저 나 본 척! 학생이라서 미안해 추! 노래 잘해서 미안해 전교 1등까지 해서 미안해 사실은 안 미안한데 킹 봤죠 하하하하하하 자기가 노래를 잘한다고 생각하는 게 킹받는다 뭐라고? 야! 엄마 이 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 키링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까 재밌는 놀이 한답은 와! 기대됐다! 츄 너무 재밌어서 미안해 이렇게 재밌어서 미안해 츄 계속 보게 돼서 미안해 우리는 오마이 리키 친구들 예! 나 자신이 나 자신을 사랑해주는 게 그게 왜 잘못이죠? 질투는 몸에 나빠 아픈 것 같다고 편한 것 같다고 오지랖 나 없었네 그런 리플라이 내 머리 위엔 리본을 메고 내 포렌 빨간 홍조 띄우고 언제나 양갈래로 묶은 긴 머리 나가보는 거야 홀로 사뿐하게 돌아다녀 봐도 행복해져 버려 응 츄 귀여운 나라 미안해 이렇게 태어나서 미안해 츄 어쩌면 좋아 미안해 귀여운 조기 아닌데 미안해 츄 귀여운 내가 미안해 전화 본 척 학생이라서 미안해 츄 노래를 잘해서 미안해 천교 1등까지 해서 미안해 사실은 안 미안한데 킹 받쥬 자기가 노래를 잘한다고 생각하는 게 킹 받는다 뭐라고? 야! 왜? 왜? 엄마의 위키를 한번 보게 되면 멈출 수가 없어 계속 보게 돼요 만들기 하고 급식도 먹고 친구들과 노는 게 너무 재밌어요 알록달록한 스티커 기링 달린 가방을 메고 양갈래로 묶은 내 머리는 오케이 나가보는 거야 오비키네 집으로 오늘은 뭘 할까? 재밌는 놀이 한답뿐 와! 기대됐다! 츄 너무 재밌어서 미안해 이렇게 재밌어서 미안해 츄 계속 보게 돼서 미안해 우리는 오마이비키 친구들 예!